안녕하세요. 오늘은 불용계곡 라이딩을 하기 위해서 울진에 왔습니다. 여기는 울진 종합운동장이고요. 여기에서 출발해가지고 왕피천 따라서 망양정 쪽으로 나가가지고 동해안 자전거길 잠시 타고 저 매화면에 이연세 만화거리 구경하고 내륙으로 들어가가지고 이름은 이쁜데 사악한 것으로 알려진 선미곡에 넘고 그 다음에 구주령 넘고요. 북쪽으로 올라가가지고 오늘의 하이라이트 금강송 소나무가 멋진 불용계곡 다운힐 해가지고 이곳으로 돌아오도록 하겠습니다. 이번 코스는 투어 정보가 가득한 자덕부부의 영상을 참고해서 만들었습니다. 감사드립니다. 자, 오늘도 안전하게 출발! 출발! 비를 피해서 동해안으로 왔는데요. 다행히 날씨는 아주 좋습니다. 좌회전해서 왕피천 따라 동해바다로 가겠습니다. 살만한 거라고 믿어 널 위해 더 강해지고 더욱 단단해져가 영원토록 너를 지키고 싶어 삼치 낚시를 하고 있는 겁니다. 근데 꽤 많이 잡히나 봅니다. 삼치. 얘네들 혹시 금방 죽어요? 네, 얘네들 올라오죠. 삼치를 엄청 많이 잡았습니다. 바람이 불어와 뼛속까지 아픈데 난 이를 악문다 아등바등 거리는 나의 삶을 위해서 내 맘 둘 곳 찾아서 난 길을 떠난다 나는 돌멩이 이리 치고 저리 치어도 굴러가다 보면 좋은 날 오겠지 찾아서 내 사랑 찾아서 나는 자유로운 새처럼 만껏 하늘을 날고 싶어
쭉 들어가가지고 좌회전해서 그지 러브로드로 나와서 그렇지. 거릴 새 없이 모두 지나버렸어. 시간이라는 놈은 피도 눈물도 없어. 여기 딱 지나가면서 배경음악이 뭐가 깔릴지 딱 느낌이 오지. 난 내가 기뻐하는 일이라면 뭐든지 할 수 있어. 난 내가 좋아하는 일이라면 뭐든지 할 수 있어. 별보다 예쁘고 꽃보다 뜨거운 나의 3일다방에서 차 한잔 하고 가겠습니다. 이 세상 네, 쌍화차 커피로 보급을 했고요. 이제 본격적인 어필을 위해서 선미 고개로 가보겠습니다. 극악 어필이라고 하는데 궁금하네요. 생각했지만 이상하게 날 잘 아는 것 같아. 내가 알아서 할게. 드디어 차선이 없는 도로에 들어섰습니다. 챙겨주지마 설레니까. 어쩔 땐 부드럽다가도 어쩔 땐 느끼하다가도 알듯 말듯 알쏭달쏭해. 가끔은 보고 싶다가도 부담스러워. 결국 똑같을 거야. 그러니까 내게 잘해주지 마요. 내 주위를 맴돌지 마요. 계곡 따라서 완만하게 올라가는 이 작은 길이 아주 여유롭고 좋습니다. 더는 상처받고 싶지 않아요. 나를 좋아하지 마요. 어떻게 그래 미워내버려 노력했지만. 계곡 따라 깊이 들어갈수록 멋지네요. 참 한적하고 좋습니다. 괜히 어색한 행동을 하고 아무렇지 않은 척 챙겨주면 뻔히 마음을 드러내도. 산사태가 났었네요. 의미 없잖아. 난 네가 잘못한 거야. 어쩔 땐 부드럽다가도 어쩔 땐 느끼하다가도 알듯 말듯 알쏭달쏭해. 가끔은 보고 싶다가도 부담스러워. 결국 똑같을 거야. 그러니까 내게 잘해주지 마요. 내 주위를 맴돌지 마요. 그런 눈빛. 우와, 저 앞에 저 산을 넘어가나 보다. 엄청 셀만하네. 달아나지 마요. 우리 시작도 왔네. 드디어 어필이 나타난 것 같습니다. 그럼 올라가 보겠습니다. 지는 마요. 제발 저리 멀리.
네가 꼬심한 듯 들어오면. 경사 장난 아니네요. 마지막 고각이 계속 이어집니다. 어떻게 멈출 수가 없네요. 앞에 그냥 빨딱 섰어. 빨딱 몇 프로야? 아씨 앞바퀴 막 들려. 앞에 누르면서 안장코에 타. 안장코에. 와우. 장난 아니야. 23%? 와 대박이다. 아 끌버 안 하고 올라왔다. 이건 두려움과의 싸움 같아. 아 순간 경사도가 20%가 넘는 23%라고 말해야지. 23%가 넘는 고개를 올라왔습니다. 호흡이 안 돌아와? 야 앞바퀴 막 들렸다는 게 진짜? 좀 더 길었으면은 내렸어 무조건 끌고 와야. 징긋 마주친 시선 가벼운 너의 미소는 투명한 문을 열게 해 내 맘과 다르게 자꾸 바뀌는 세상 그 안에 같은 공간을 다르게. 우회전해서 영양 방향으로 가겠습니다. 표지판은 없는데요. 다운힐 신나게 하다가 그냥 지나치면 안 됩니다. 우린 오랜 이유진 듯이 전혀 어색하지 않게 스치고 변하며 함께 그렇게 걸어가게. 우회전해서 구주령으로 가보겠습니다. 짓는 특별함을 웃어줘요. 이대로 이대로 우리 이웃처럼 그렇게 같은 하늘 아래 알록달록한 사람 가끔은 도무지 찾을 수 없는 너와 나의 공통점 때론 하늘 위를 날아가다 주위 둘러보고 시무룩해지네 어쩌면 고개를 떼야 보이는 부질없는 기적이 그렇게 우린 살아가며 우린 오랜 이유신 듯이 전혀 어색하지 않게 스치고 변하며 함께 그렇게 걸어가겠죠 평범하게 짓는 아 구주령 엄청 기네요. 이대로 이대로 우리 이웃처럼 그렇게 랄랄라리리라 이대로 이대로 아 여전히 끝이 아닙니다. 이제 정말 끝에 온 것 같습니다. 다 올라온 것 같습니다. 근데 비석이 없네요. 낙석 위험 지역 표지판만 보이고 아무것도 없네요. 높이 올라온 게 확 느껴집니다. 우리 이웃처럼 그렇게 I'm in the car, you're in my ride. We're doing crossways over the night. 여기 휴게소에서 보급하고 가자. 구주령 휴게소에서 잠깐 보급 좀 하고 가겠습니다. My bed, you're in my head. Oh, do you hear it, baby? Oh, do you feel it, baby, too? I hope you do. 이석이 여기에 있군요. 아까 거기가 정상이 아니었나 봅니다. To make a way for something like me and you.
I see you in everything. I picture you everywhere. I know that it isn't fair. Me to do this, leaving so soon. But baby, if all I want, all the pieces fell to place, would the picture look the same of me and you? Being everywhere, always at once. I'm in the car, on the way home. We had a good time, but now I'm alone. Oh, what a feeling this is. I don't wanna feel what this is. Now I'm at home, my TV's broken. I'm just left hoping. Oh, what a feeling this is. Unfold and finding ways, they break apart to make a way. Something like me and you. I see you in everything. I picture you everywhere. I know that it isn't fair. Me to do. 우회전에서 금강송면으로 갑니다. Baby, if all I want, all the pieces fell to place, would the picture look the same of me and you? Being everywhere, always at once. Now any day, all at once, everything will change. Our mistakes are turned to promises. '밤하늘 보호공원'이라는 게 있네요.
드디어 부령계곡로가 나왔습니다. 급 우회전 해가지고요. 아, 부령계곡으로 가겠습니다. 야, 여기도 단풍길이야. 다음 주 정도에 오면 예쁜 단풍이 들 것 같습니다. 부령계곡 정상이 다 문제네요. 새로 난 도로를 잠깐 가다가 다시 옛길로 들어가겠습니다. 통고산 자연휴양림 방향으로 우회전 해가지고요 옛길로 해서 가겠습니다. 나와 함께라면 이곳은 This is gonna be heaven So beautiful day A beautiful day 이보다 좋을 순 없어 너에게로 너에게로 계곡 주변에 소나무도 멋지지만 계곡 위로 새롭게 길을 낸 교각들도 대단히 멋있습니다. 첫 번째 잡았던 숨을 뱉어내 두 번째 감은 눈을 뜨면 세 번째 움츠렸던 두 팔을 펴면 어느새 저 파란 하늘을 날고 있을 뿐 계곡 한번 보고 가자.
도착과 함께 원 그렸습니다. 원 그렸습니다. 오늘도 큰 원 그리느라고 수고하셨습니다. 수고했어. 오늘 불용계곡 라이딩을 위해서 울진에 왔는데요. 초반 동해안 자전거길 짧지만 너무 좋았고요. 그 다음에 궁금했던 선미곡의 어필 끌바 안 하고 성공했고요. 구주령은 생각했던 것보다 좀 길었고요. 그 다음에 불용계곡 기대 이상으로 참 좋았습니다. 욕심껏 코스를 짜다 보니까 좀 길어져서 힘들긴 했는데요. 꼭 한 번은 와볼 만한 코스라고 생각합니다. 자, 오늘의 라이딩 끝. 오늘의 라이딩 끝. 오늘의 라이딩 끝. 아, 계속 내가 이 패턴으로 지고 있나? 아씨, 수고했어.